나는 그를 두 팔로 껴안았습니다. 부드럽게 달래주면서 내가 말했습니다. 네가 사랑하는 꽃은 이제 괜찮아. 너의 양에게 입마개를 그려줄게. 네 꽃을 위해 울타리도 그려줄게. 내가. 나는 더 이상 무슨 말을 해야 좋을지 몰랐습니다. 내 자신이 무척 어리석게 느껴졌습니다. 어떻게 그를 감동시키고 그의 마음을 붙잡을 수 있을지 알 수 없었습니다. 눈물의 나라는 참으로 신비로운 것입니다. 나는 곧 그 꽃에 대해 더 많은 것을 알게 되었습니다. 어린 왕자의 별에는 전부터 꽃잎이 한 겹인 아주 소박한 꽃들이 있었습니다. 그것들은 많은 자리를 차지하지 않았고 아무에게도 귀찮은 존재가 아니었습니다. 그들은 어느 날 아침에 풀 속에 나타났다가는 저녁이면 사라지곤 했습니다. 그러던 어느 날 아무도 알 수 없는 씨에서 새로운 꽃이 자라났습니다. 어린 왕자는 다른 꽃들과 닮지 않은 작은 싹을 주의 깊게 관찰했습니다. 어쩌면 새로운 종류의 바오밥 나무인지도 모른다는 생각 때문이었습니다. 그러나 그 싹은 작은 나무가 되자 더 이상 자라지 않고 꽃을 피우기 시작했습니다. 커다란 꽃망울이 맺히는 것을 지켜보고 있던 어린 왕자는 거기에서 어떤 놀랄만한 일이 일어나리라고 기대하고 있었습니다. 그러나 꽃은 그 연녹색 방에 숨어서 언제까지고 아름다워지기 위한 준비만 하고 있었습니다. 꽃은 세심하게 빛깔을 고르고 있었습니다. 천천히 옷을 입고 꽃잎을 하나둘 다듬고 있었습니다. 그 꽃은 개 양귀비꽃처럼 구겨진 모습을 밖으로 내보이고 싶어 하지 않았습니다. 자신의 아름다움이 최고로 빛을 발할 때야 비로소 모습을 나타내고 싶어 했습니다. 정말 애교스러운 꽃이었습니다. 그의 신비로운 몸단장은 며칠이고 계속되었답니다. 그러던 어느 날 아침, 해가 떠오르는 시각에 그 꽃은 제 모습을 드러냈습니다. 그런데 그처럼 공들여서 몸치장을 한 꽃이 하품을 하며 말하는 것이었습니다. 저는 이제 막 잠이 깼답니다. 용서하세요. 아직 제 머리도 온통 헝클어져 있네요. 그러나 어린 왕자는 감탄하며 말했습니다. 참으로 아름답군요. 꽃이 살며시 대답했습니다. 정말 그래요? 난 해와 같은 시간에 태어났답니다. 어린 왕자는 그 꽃이 그다지 겸손하지 않다는 점을 알아차렸습니다. 그러나 그 꽃은 너무나도 아름다운 모습이었습니다. 아침 식사 시간이군요. 제게도 무얼 좀 주시면 좋겠는데. 몹시 당황한 어린 왕자는 신선한 물이 담긴 물뿌리개를 찾아 그 꽃에게 뿌려주었습니다. 이렇게 해서 그 꽃은 태어나자마자 까다로운 허영심으로 어린 왕자를 괴롭혔습니다. 어느 날은 자기가 가진 4개의 가시에 대해 이야기하면서 어린 왕자에게 이렇게 말하기도 했습니다. 호랑이가 발톱을 세우고 덤벼들어도 난 두렵지 않아요. 내 별에는 호랑이가 없어요. 그리고 호랑이들은 풀을 먹지도 않고요. 어린 왕자는 꽃의 말을 가로막았습니다. 저는 풀이 아니에요. 꽃이 살며시 대답했습니다. 미안해요. 난 호랑이는 무섭지 않지만 바람은 질색이랍니다. 바람막이를 해줄 수 있으세요? 바람은 질색이라 식물로서는 안 될 일이군. 이 꽃은 아주 까다로운 식물이야.
어린 왕자는 속으로 생각했습니다. 저녁엔 나에게 유리덮개를 씌워주세요. 당신이 살고 있는 이곳은 매우 춥군요. 설비도 엉망이고요. 내가 살던 곳은... 그러나 꽃은 여기서 말을 멈추었습니다. 그 꽃은 씨앗의 모양으로 온 것입니다. 다른 세상에 대해서 아는 게 있을 리가 없었습니다. 그처럼 뻔한 거짓말을 하려다가 들킨 게 부끄러워진 꽃은 어린 왕자에게 잘못을 돌리려고 기침을 2번 했습니다. 바람막이는 어떻게 되었나요? 찾아보려는 참이었는데 당신이 계속 말을 걸어서. 그러자 그 꽃은 어린 왕자에게 더 미안한 마음이 들도록 하기 위해 심하게 기침을 했습니다. 그리하여 어린 왕자는 꽃을 사랑했지만 한편으로는 꽃을 의심하게 되었습니다. 어린 왕자는 꽃이 아무렇지도 않게 한 말을 심각하게 받아들여서 슬퍼지곤 했습니다. 어느 날 어린 왕자는 내게 속마음을 털어놓았습니다. 꽃이 하는 말에 귀를 기울이지 말았어야 했어. 꽃들이 하는 말엔 절대로 귀를 기울이면 안 되는 법이야. 그냥 바라보고 향기를 맡기만 하면 돼. 꽃이 내 별을 향기로 뒤덮었어. 그런데도 나는 그것을 즐길 줄 모르고 있어. 발톱 이야기를 할 때도 눈살을 찌푸렸지만 실은 측은하게 여겼어야 옳았던 건데. 어린 왕자는 계속해서 자기의 속마음을 말했습니다. 나는 그때 아무것도 이해할 줄 몰랐어. 그 꽃의 말이 아니라 행동을 보고 판단했어야 옳았어. 그 꽃은 나에게 향기를 선사하고 내 마음을 환하게 해주었어. 결코 도망치지 말았어야 하는 건데. 그 사소한 불평들은 꽃이 나를 좋아하기 때문에 하는 말이란 걸 눈치챘어야 했어. 꽃들은 그처럼 모순된 존재거든. 하지만 난 너무 어려서 꽃을 사랑할 줄을 몰랐던 거야. 나는 어린 왕자가 철새들의 이동을 이용하여 별을 떠났을 것이라고 생각합니다. 떠나는 날 아침, 그는 그의 별을 잘 정돈해 놓았습니다. 불을 뿜는 화산들을 정성스레 쑤셔서 말끔히 청소했습니다. 그의 별엔 불을 뿜는 화산이 2이나 있었습니다. 그래서 아침밥을 데우는데 아주 편리했습니다. 불이 꺼져 있는 화산도 하나 있었습니다. 지금은 휴화산이긴 하지만 어린 왕자의 말대로 언제까지나 폭발하지 말라는 법은 없답니다. 그래서 그는 불 꺼진 화산도 잘 쑤셔 놓았습니다. 화산은 잘 청소되어 있을 때 부드럽고 규칙적으로 폭발하지 않고 잘 타오릅니다. 화산의 폭발은 굴뚝의 불길과 마찬가지인 것입니다. 물론 지구에 있는 화산을 청소하기에 우리는 너무 작은 존재입니다. 그래서 우리는 화산 폭발 때문에 곤란한 일을 많이 겪기도 합니다. 어린 왕자는 조금은 서글픈 심정으로 막 돋아난 바오밥 나무의 싹들을 뽑아냈습니다. 이제 다시는 돌아오지 못하리라 그는 생각하고 있었습니다. 그런데 친숙한 그 모든 일들이 그날 아침에는 유난히 다정하게 느껴졌습니다. 그래서 꽃에게 마지막으로 물을 주고 유리덮개를 씌워주려는 순간 그는 울고 싶은 심정이었습니다. 잘 있어. 어린 왕자가 꽃에게 말했습니다. 그러나 꽃은 대답하지 않았습니다. 잘 있어. 그가 되풀이해서 말했습니다. 그러자 꽃은 기침을 했습니다. 하지만 그것은 감기 때문이 아니었습니다. 내가 어리석었어. 용서해줘. 부디 행복하세요. 꽃은 가까스로 어린 왕자에게 말했습니다.
어린 왕자는 꽃이 나무라지 않는 것이 너무 놀라웠습니다. 그는 유리덮개를 손에 든 채 어쩔 줄을 모르고 멍하니 서 있었습니다. 꽃이 어째서 이렇게 부드럽고 침착해졌는지 알 수 없었습니다. 그래, 난 널 좋아했어. 넌 그걸 전혀 몰랐지. 내 잘못이었어. 아무래도 좋아. 하지만 너도 나와 마찬가지로 어리석었어. 부디 행복해요. 유리덮개는 내버려둬. 그런 건 이제 필요 없어. 하지만 바람이 불면 내 감긴 그리 대단한 건 아니야. 서늘한 밤 공기는 내게 유익할 거야. 나는 꽃이니까. 하지만 벌레들이... 나비를 알고 싶다면 2-3마리의 쐐기벌레는 견뎌내야지. 나비는 무척 아름다워. 나비가 아니라면 누가 나를 찾아주겠어요? 당신도 먼 곳으로 가버릴 텐데. 큰 짐승들도 두렵지 않아요. 나에겐 가시가 있으니까. 그러면서 꽃은 천진난만하게 4개의 가시를 보여주었습니다. 그리고는 다시 말을 이었습니다. 그렇게 우물쭈물하지 말고 어서 가세요. 떠나기로 결심했으니 어서 가세요. 꽃은 울고 있는 자기 모습을 어린 왕자에게 보이고 싶지 않았습니다. 무척이나 자존심이 강한 꽃이었어요.